ผัวกับเมียนี่ก็ซ่าง ถ้าบ่เป็นบุญเป็นกุศล ถ้าบ่เป็นทางไปในสัมมาทิฏฐิไป เลิกโลด สิไปเอาแม่งหยังเนาะ เอาผู้อื่นก็ได้ตั๊ว ยากหยัง มันเฮ็ดให้เสียเวลานี่ คำว่าเสียเวลานี่ มันบ่แม่นธรรมดาเด้ พวกเจ้าเอ๋ย คิดผิดนิดหน่อย ตกลงไปสู่อบายแล้ว ยามใดมึงสิได้เกิดเป็นคนอีก นั่นแล้ว เพิ่นจึงบอกพวกเฮาอยู่ว่า ถ้าบ่มีผู้ใดคบก็เดินผู้เดียว โดยสติของเจ้าของเอง โดยสติ โดยสัมมาทิฏฐิ ตามความเป็นจริงนั่นเอง แล้ว อันเดียวนี่ก็กินขาดเด้ คบคนพาล เห็นบ่นี่ เพิ่นบ่ให้คบคนพาล อย่าไปคุยด้วย อย่าไปสนทนา อย่าไปคลุกคลี อย่าไปร่วมกิจกรรมทั้งปวง บ่ต้องไปคุยกันดอก เป็นจั่งซั้น มันเป็นอันใดที่เฮ็ดให้แต่เห็นแก่ตัว เห็นแก่ตัวนั่นเลิก เห็นแก่ตัวโดยไม่คิดถึงความเดือดร้อนของบุคคลผู้อื่น เลิก จักว่าล่ะ มันเสียเวลาเด้ ถ้าได้กระทำกรรมอันบาป อันผิด อันมิจฉาลงไปแล้ว ยามใดสิได้เกิด เอา นั่นแหละจั่งว่า มันหลายโพดดอก ที่คนมันเป็นแนวนั้น เพิ่นจึงบอกว่า ศรัทธา ศรัทธาคือความเห็นนั่นแหละ ความเห็นมันลงโตกัน มีความเห็นและก็ยินดีเสมอกัน มันจั่งไปด้วยกันได้เด้ ถ้าความเห็นในเรื่องต่างๆ สิ่งต่างๆ บ่เสมอกัน ไปนำกันยาก เห็นบ่ล่ะ ศรัทธาตัวเดียวนั่นแหละ กินขาดเบิดแล้ว ถ้าว่าศรัทธา จาคะ ศีล และปัญญา ความจริงมันบ่เสมอดอกตัวนั้น แต่ว่าตัวศรัทธานี่ต่างหากเป็นตัวเลือก จักบ่ล่ะ เห็นบ่ ถ้าว่าศีลบ่เสมอ ก็มีอยู่เด้ล่ะ ผู้หนึ่งเป็นโสดาบัน คันได้ผัวเป็นนายพราน เห็นบ่ จั่งซั้นแล้ว มันสิปัญญาเสมออยู่บ่ แต่แนวนั้น มันสิจาคะเสมออยู่บ่ เป็นแนวนั้นเนาะ เขาเรียกว่าศรัทธา เพราะว่ามันรวมอยู่ในนี่เลย มีความเห็นหรือความเชื่อในความเห็นต่างๆ เป็นเรื่องเดียวกันหรือไม่นะ มิจฉาก็ไปกับมิจฉาจั่งไปได้ แต่สัมมากับมิจฉามันสิไปนำกันบ่ได้เด้ มันสิถกเถียงกันตลอด ถกเถียงกันตลอด คนที่เป็นสัมมา หมายถึงเห็นตามความเป็นจริง รู้จักบ่เนี่ย เห็นตามความเป็นจริงเบิดเนี่ย แต่ผู้หนึ่งเป็นมิจฉา เฮาฮู้ตามความจริงอยู่ เฮาสิไปตามเขาเฮ็ดหยังกับมิจฉา แม่นบ่ล่ะ บัดนี้ ถ้าเลิกกับมัน มันดีบางนี้เด้ บัดนี้ มันเองสิบ่ได้บาปขึ้น เพราะว่าคนที่เป็นสัมมาสิเว้าเรื่องกรรม เรื่องของกรรม